돌려보내. 어떻게 했지? 아, 저번에 상추 치워먹고 가신 분이구나. 상처는 괜찮으신 거죠? 얼굴 상처는. 치료받고요. 그러시구나. 오늘은 무슨 일로? 네. 아, 뭐 얘기하러 오신 거예요? 네. 무슨 얘기? 아, 고민 있으시구나. 얘기 한번 해보세요. 네. 무슨 일이시길래 또 말하기 좀 어려워요? 말하기가 좀, 그러니까 좀 얘기하기가 좀 힘드냐고요. 아, 천천히 하셔도 돼요. 천천히. 에이, 급한 거 아니잖아요. 천천히 하셔도 돼요. 네네. 무슨 고민 때문에 그러시는데요? 네. 아. 그러시구나. 힘들었었나봐요. 아. 얼마나 혼자 만큼 끈끈하던 거예요? 아, 힘드셨겠구나. 그 때문에 저도 힘들어서 직장생활도 힘드신 거예요? 그 일 때문에 너무 힘들었을 때 그러니까 그러셨구나. 그만 담은 게 아니죠, 제가. 예. 네. 아, 그럼요. 그 왜 그러시는데 갑자기 왜 이렇게. 왜 눈물이 갑자기 또 울컥 하시는 거예요? 그 일 때문에? 오, 괜찮아요. 나오셔도 돼요. 네. 아, 좀 많이 힘드셨. 그것 때문에 사람 만나는 것도 힘들어지고 더 이상 두렵고 사람 만나는 것도 두렵고 좀 대인기피증 같은 거 생기신 거예요? 아, 그것까진 아니지만 그래도 좀 힘드시구나. 무슨 일이 있었길래
이렇게 저한테 얘기하신 뜸을 들이는 건지. 아, 괜찮아요. 편이 많이 먹어요, 편이. 제가 보면 다들 된다고 했을 텐데. 아, 이거, 다른 분들 이제, 예, 네. 지금 이렇게 확인 중이에요. 네. 글씨 때문에 그러는 거예요? 과거 뭐 어쨌든 안 좋은 일이 있었으니까 그렇게 말씀하시는 거잖아요, 지금. 아, 그건 아니에요? 그러면 혹시 뭐 남자 같은 문제예요? 네, 남자 쪽의 문제예요. 혹시 다른 문제라도 혹시 있는 건지 싶어서. 그러시구나. 너무 힘들어서 얼마나 힘드셨으면 자사시도까지 알고 있는지. 그래도니까 저도 예전 생각나네. 저도 예전에 진짜 지금 당신처럼 너무 힘들어. 살기 싫어서 죽는 게 마음대로 안 되더라 이런 말이. 교통사고 당해가지고 죽을 뻔한 적도 있었어요. 교통사고가 좀 크게 났었거든요. 목숨 보장 힘들 정도였는데 이쪽쪽으로 깨어났죠. 어떻게 된 건지 모르겠지만. 지난 과거 일이죠, 어떻게 보면. 다 옛날이고. 솔직히 얘기하면 지금부터 10년 전 일인데. 10년도 더된 얘기 해요. 10년도 더된 얘기인데. 진짜. 12년 됐나? 진짜, 너무. 했었던 것 같아요. 그래서 지금 누구보다 당신의 마음을 좀더 잘할 수밖에 없죠. 아, 그럼요. 울지 마시고요. 왜 내가 눈물 나냐? 아니에요, 아무것도. 아, 그럼요. 얼마나 힘드셨으면 그 생각까지 하셨는지. 저다 이해해요, 다. 충분히 다 이해해요.
그러면 저한테 고민 상담하러 오신 거구나. 오셔도 된다고 했죠, 제가. 오시라고 했잖아요, 제가. 들어준다고. 고민이든 무슨 얘기든 전부 다. 제일 힘드는 게 뭔지 알아요? 네 얘기 끝까지 들어준다. 그게 제일 고마운 거예요. 그 많이 생각도 안 해. 네 얘기 끝까지 들어줘서 고마워. 라고요. 진짜 저는 아무한테도 제 얘기 한 번도 안 했던 것 같은데 이렇게 당신 앞에서 얘기할 줄은 몰랐네. 그럼요. 고맙다고 하세요. 저 그냥 얘기 들어준 것밖에 없어요. 그래요. 항상 웃으면서 행복하게 바래요. 좋은 일 됐어요. 힘든 일 있거나 슬프 있고 괴로울 때한 번씩 찾아오세요. 얘기 들어줄 테니까. 고맙겠네요. 전 그냥 단지 당신 한 얘기를 들었을 뿐이에요. 그 얘기가 제가 살아왔던 인생을 살짝 비탄으로 그래서 했던 것뿐이고요. 사실 저도 어렸을 때좀 뭐랄까 안 좋은 일을 좀 많이 당했어요. 사랑을 받기보다는 오히려 혼나고 맞고 야단 맞고 욕까지 들을 정도였어요. 어렸을 때 너무 힘들었어요. 어렸을 때는 내가 이 세상 없었으면 좋겠다라는 생각도 해봤고 더 이상 이렇게 살기도 싫다라는 말도 많이 생각해봤던 이제 크고 나서 좀 좋은 분들을 여기서 만나고 그랬던 거죠. 오히려 저 당신이 더 고마운데요. 제 얘기 들어준 당신이 저한테 얘기하고 있는데 오히려 지금 제가 얘기하고 있네요. 그래요. 조금이라도 얘기 터놓으니까 어때요? 마음이 조금 나아진 것 같아요. 다행이네요. 그럼 수고하고요. 다음번엔 좋은 얘기로 만났으면 좋겠네요. 좋은 일로. 좋은 일 생길 때 그때 한번 또 눈물 많아 축하해 줄 테니까. 네. 그래요. 수고해요. 응. 제가요.